ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา เจริญปอนต้อนรับคุณโยมอัญชลี คำกิติ คุณโยมชนจันทร์ ซอนคำ ตี้ก่ำลังเข้ามาติดต๋ามตางเฟซบุ๊ก เฟซไลฟ์อยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ขอเจริญปอนต้อนรับ ถวายก๋านต้อนรับคุณโยมสรัญพัฒน์ พรหมเศรษฐ แล้วก็ถวายก๋านต้อนรับอาจ๋ารย์ต้านเจ้าเน่อ ต้านมหาสมชาย วัดหนองยาว ก็ได้เข้ามาฮับชมฮับฟังกั๋นตางเฟซบุ๊ก เฟซไลฟ์ในยามเจ๊าวันนี้ ถวายก๋านต้อนรับต้านเจ้าอาจ๋ารย์พระครูปลัดวิมลวัฒน์ ต้านเจ้าอาวาสวัดพวกจ๊าง ตำบลไหยา อำเภอเมืองเจียงใหม่ ก็เข้ามาติดต๋ามฮับชมกั๋นในยามเจ๊า วันนี้เป๋นวันเริ่มแรกของก๋านทำก๋านทำงานแล้วเน่อ หลังจากตี้ได้หยุดไปวันสองวัน วันนี้ก็เริ่มทำก๋านทำงาน ลูกหลานต้านเต้าก็ไปฮ่ำไปเฮียน เถิงแม้นจะเปิ้นจะเปิดพ่องสลับกั๋น ก็ต๋ามตี้ตางโฮงฮ่ำโฮงเฮียนเปิ้นได้ก๋ำหนดเอา ในช่วงนี้สถานก๋ารณ์ตางโรคระบาดก็เริ่มจะคลี่คลายลงไปพ่อง ไปในตางตี้ดี ตางราชก๋ารเปิ้นก็ได้ปลดล็อกต่างๆ แล้ว ปลดพ่อง บ่ใจ้ว่าปลดหมดเน่อ เจริญปอนต้อนรับต้านนายกเจริญ คำยามาเน่อ กราบไหว้สาต้านพระครูเจริญปอนเน่อ ยามเจ๊า ก็มาตรก๋ารต่างๆ เปิ้นก็เริ่มคลายลงพ่อง เปื้อกระตุ้นตางเศรษฐกิจ ก๋านทำมาหากิ๋นของปี้น้องศรัทธาประชาชนเฮา ก็แหมหน้อยถ้าสถานก๋ารณ์มันคลี่คลายลงไปนักขึ้น เปิ้นก็จะได้ปลดล็อกต่างๆ เนาะ ถวายก๋านต้อนรับหลวงป้อท่านพระครูสถิตเจติยรักษ์เนาะ ต้านเจ้าอาวาสวัดเจดีย์แม่ครัว โอ้โห ใหม่เปิ้นจะได้แล้วแล้วเนาะ เปิ้นจะได้คืนบ้านใหม่ละ ไปลืมเนาะ จะเป๋นอันฉันแก๋งฮังเลตวยนะ ก๋านไปหั้นไปนี่ ช่วงนี้ก็จะไปลืม จะไปละ จะไปกาดตก สวมใส่หน้ากากอนามัย เจลล้างมือ ปิ๊กมาก็พยายามอาบน้ำอาบท่าชำระร่างก๋ายก่อน ในด้านสุขอนามัยเนาะ ก็เปื้อป้องกั๋นตึงเฮาและเปิ้น ตลอดจ๋นก๋านฉีดวัคซีน ฉีดยา ก็เริ่มทยอยกั๋น ต๋ามตี้เปิ้นก๋ำหนดหื้อก็ไปฉีดเหีย ถึงมันจะมีผลข้างเคียงใดพ่องก็ แหมหน้อยมันก็จะก้อยๆ ปรับขึ้น หื้อมันดีขึ้น อย่างของตุ๊ลุงของอาตมานี่ก็ครบไปละ ครบไปสองเข็ม ถามว่าอาก๋านข้างเคียงอันอื่นมันมีหยังพ่อง อื่นๆ นักๆ มันก็มี มันก็จะมีน้อยๆ มอกเป๋นจืดๆ เหนื่อยๆ มอกเป๋นเพลียๆ นี่จะมีพ่อง เข็มตี้สองไปฉีดวันตี้ 11 มาจ๋นเถิงวันนี้ก็ได้ 10 กว่าวัน อาก๋านโดยทั่วไปมันอาจจะมีเพลียๆ อย่างเป๋นง่วง เป๋นเหงา นี่มีพ่อง แต่มันก็จะก้อยดีขึ้นเนาะ เพราะนั้นก็ด้วยความเป๋นห่วงของจากตางรายก๋าน ก็เป๋นก๋ำลังใจ๋หื้อครูบาอาจ๋ารย์ต้านเจ้า และก็พระเจ้าพระสงฆ์ ตลอดจ๋นศรัทธาญาติโยมเฮาทุกท่านตวย วันนี้ก็มาฟังกั๋นต่อ ในเรื่องของมณีจันตะกุมารไขแสง ตะวานนี้เป๋นแห้ง ตะวานนี้บ่ได้จัด ก็ด้วยเหตุผลดังตี้ได้กล่าวไป บางครั้งมันก็เพลีย อย่างบางเตื้อฉันเจ๊า จังหันเจ๊าเสร็จก็จะเพลียๆ หรือบางเตื้อก็มอกประมาณต๋อนจ๋ำวัดนี่ มันจะบ่ค่อยจ๋ำวัดสนิท กำว่าจ๋ำวัดก็คือนอนหลับมันน่ะ หลับๆ ตื่นๆ บางเตื้อ 3 ทุ่มจ๋ำวัดก็จะไปตื่นเอาประมาณเตี้ยงคืน ตี 1 จากนั้นก็เริ่มละ จะบ่ค่อยหลับ ปู๊น จะไปง่วงเหงาหาวนอนก็ปวดตี 3 ตี 4 ก็จะฮู้สึกเพลียๆ ดังนั้นก็ต้องถนอมธาตุขันธ์ของตั๋วเก่าพ่อง บ่ฮ้ายบ่ดีบ่จ๋ำเป๋นแต๊ๆ ก็บ่ได้ขัด บ่ได้ย้างในก๋านเผยแผ่ธรรม นี่ก็แจ้งนำเรียนครูบาอาจ๋ารย์และญาติโยมศรัทธาเฮาตวยเนาะ มาฟังในเรื่องของมณีจันตะกุมารไขแสง ซึ่งได้เตสน์เตสนามาเถิงผูกถ้วนตี้เก้า จบไปแล้วนึ่งต๋อน วันนี้ก็มาฟังกั๋นต่อ เรื่องราวของมณีจันตะกุมารไขแสงในต๋อนตี้แล้ว ก็มาเถิงอย่างต๋อนตี้โพธิสัตว์เจ้ามณีจันทร์ หลังจากตี้ได้ทราบได้ฮู้ข่าวว่าแม่กองแสง อันเป๋นแม่บังเกิดเกล้า ได้เถิงแก่ความต๋าย ก็สร้างความโศกเศร้าโศกาอาดูร เจริญปอนคุณโยมวาลี อินทกุลเน่อ ก่ำลังเข้ามา เกิดความโศกาอาดูร ก็ฟั่งจวนกั๋นตึงพรหมปั๋น แล้วก็กราบลาป้อพญาเมืองกาสี ดั้นด้นปิ๊กไปบ้านไปจอง เปื้อตี้จะไปกราบศพ หรือว่าไปส่งสก๋านแม่ จ๋นกระทั่งมาเถิง ก็ฟั่งไปกราบสรีระร่างของแม่กองแสง ซึ่งก็จาวบ้านจาวเมือง เสนาอำมาตย์ก็ประดับตกแต่ง จัดหีบจัดล่อง หื้ออย่างสมเกียรติสมหน้าสมต๋า เมื่อโพธิสัตว์เจ้ามณีจันทร์มาเถิงก็ฟั่งไปผ่อไปกอยแม่ แล้วก็อยู่ในอาก๋านอันเศร้าโศกโศกา พร่ำพรรณนาต่างๆ แล้วก็คงจะมีกุศลคุณงามความดีนั้นน่ะ มาดลจิตว่า เออ ลองครั้งนึ่งเกยเตวดา คือสุจาดาเตวดา ได้หื้อกำผาถนาไว้ว่า หากเดือดร้อน ต้องก๋านความจ้วยเหลืออันใด ก็หื้อบอกเน่อ โพธิสัตว์เจ้ามณีจันทร์นึกขึ้นมาได้ก็เลยยกมือขึ้น ตั้งจิตอธิษฐาน วานอินทร์วานพรหม เตปาอาฮักษ์ สิ่งศักดิ์สิทธิ์ตังหลาย ตลอดจ๋นนึกเถิงยังเตวดาตี้จื้อสุจดา ตี้อยู่บนสรวงสวรรค์จั๊นฟ้า ขอหื้อได้มาโผดมาผายจุบจีวิตแม่ปิ๊กขึ้นมากำเต๊อะ ด้วยบุญบารมีของโพธิสัตว์เจ้า ตี้ได้สร้างสมมา ฮ้อนเถิงสุจดา เตวดาตี้อยู่บนสรวงสวรรค์จั๊นฟ้า ได้ส่องฮู้เล็งหัน ก็เลยไปกราบทูลองค์อมรินทร์พระอินทร์เจ้าฟ้า ว่าจะขอลงมาจ้วยมณีจันทร์ในโลกมนุษย์ จุบจีวิตแม่หื้อปิ๊กคืนมา องค์อมรินทร์พระอินทร์เจ้าฟ้าก็บอกว่า โอ้ น้องเหย บ่ต้องลงไป เดี๋ยวเจ้าปี้จะเสด็จไปเอา จากนั้นองค์อมรินทร์พระอินทร์ก็เสด็จลงจากสรวงสวรรค์จั๊นฟ้า มาเถิงเมืองมนุษย์ก็แถลงเปศเป๋นป้อฤๅษี แล้วก็ไปต๋ามกาดต๋ามลี แถลงตั๋วหื้อหัน จ๋นกระทั่งเหล่าเสนาอำมาตย์ตังหลายฮู้ว่ามีผู้ตี้จะมาจ้วยแม่นางกองแสง ก็นำความไปกราบทูลหื้อกับโพธิสัตว์เจ้ามณีจันทร์ ต้านก็หื้อเอาตั๋วของป้อฤๅษีเข้ามาสู่ในบ้านในเมือง จากนั้นพระอินทร์ในร่างของป้อฤๅษีก็ไปตรวจทานผ่อ แล้วก็ถามตังมณีจันทร์ว่า สมมุติว่าถ้าหากว่าเฮาจุบจีวิตแม่ขึ้นมาได้เนี่ย ต้านเจ้าจะเอาหยังหื้อ มณีจันทร์ก็บอกว่า โอ้ ต้านอยากได้อันใดหื้อหมด บ่ว่าจะเป๋นบ้านเมือง บ่ว่าจะเป๋นแก้วแหวนแสนสิ่ง ใค่ได้อันใดบอกยกหื้อหมด เมื่อตกลงกั๋นแล้ว พระอินทร์ก็ได้เอาน้ำต้นกันที น้ำติ๊บ พร้อมกับยาเอามาใส่ ปรากฏว่าแม่นางกองแสงปิ๊กฟื้นคืนมา แล้วก็ร่างกายก็หนุ่มมาแหม พอฟื้นขึ้นมาได้มาหันใส่ลูกตึงสอง ตึงลูกตั๋วเก่า ตึงลูกสะใภ้ ก็ปีติยินดี ไห้ส่อกั๋นด้วยความยินดี จากนั้นก็อยู่ตวยกั๋นปอประมาณ องค์อมรินทร์พระอินทร์เจ้าฟ้า ก็ได้รับมอบบ้านเมืองต๋ามตี้สัญญากั๋น พอได้เวลาพระอินทร์ก็บอกว่า โอ้ ต้านเป๋นคนตี้มีศีลมีธรรม เป๋นคนตี้มีสัจจะวาจ๋า เฮาจะถวายมอบคืนเน่อ บ้านเมืองทรัพย์สินสลิงคารตี้ต้านเอาหื้อนั่นน่ะ เฮาขอมอบคืนหื้อ แล้วก็ก๋ายเปศ แถลงเปศออกมาเป๋นองค์อมรินทร์เหมือนเดิม จากนั้นก็อวยปอนหื้อกับมณีจันทร์ แล้วก็แม่ตลอดจ๋นครอบครัว จากนั้นก็เสด็จปิ๊กคืนสู่สรวงสวรรค์จั๊นฟ้า เรื่องราวในต๋อนตี้แล้วมาเถิงตี้นี่ ก็เจิญญาติโยมตังหลายติดต๋ามฮับฟังกั๋นในเรื่องของมณีจันทกุมารไขแสงในต๋อนต่อไปว่าเรื่องราวจะเป๋นจาใด ติดต๋ามฮับฟังกั๋น ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามทาดาฟัง ยังมณีจันทกุมารไขแสง ลำดับแห่งมาเถิงยังผูกตวนตี้เก้า ต๋อนตี้สองเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่า ถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา มหาสัตโต ส่วนอันว่ามหาสัตว์เจ้า เมื่ออินตาจอมเหง้าเตวตา คืนยังวาจาสัมปติราช ต้ามกลางอำมาตย์หมู่เสนา ก็โสมนัสสาแต๊แด่ ประกอบกับหันแม่แห่งต๋น ปิ๊กเป๋นคนคืนเหมือนเก่า หายโศกเศร้ายินดี ต่อมาพระมุนีหน่อนาถ ก็จุมนุมอำมาตย์หมู่เสนา ปกก๋างเสตชัตตาขึ้นไหว้ อุสสาภิเษกน้องไท้นางพรหมปัน หื้ออยู่ในฐานันตระอันยิ่ง คือเป๋นมิ่งอัคคมเหสี เหนือรัตนมณีก๋องแก้ว ใต้เสตชัตรนั้นแล้วบ่วอน เขาก็ปั๋นปอนแก่เจ้า หื้อหายโศกเศร้ายินดี เป๋นมเหสีเตียมกู้ สถิตอยู่ฮ่วมกับเจ้ามณีจันทร์ เป๋นนิรันดร์บ่ขาด สองเจ้าราชสว่างอารมณ์ จื้นเจยจมสุขยิ่ง ปกครองมิ่งบุรี เป๋นสุขสบายดีทั่วหน้า พระเจ้าฟ้าภูบาล ราชธรรม 10 ประก๋านประกอบ ปฏิบัติชอบดีหลี ล่วงไปได้ 7 ปี๋ว่าอั้น พระนางเจืองจันทร์นาฏเตวี ก็ผากฏมีหมานลูกเต้า 10 เดือนเข้าเขตปริปุณณา เถิงเวลาก็เกิดได้ลูกประเสริฐคนจาย ผ่อผิวก๋ายสะอาด หมู่สังฆญาติวงศ์ใหญ่ เอาผ้าโกไสฮับไว้ เหตุนั้นพระหน่อไท้และอัยกา จึงใส่จื้อกุมาราผู้นั้นว่า พรหมวิสุทธิ์เจื้องจันทร์กุมาร ต่อมาบ่นาน 3 ขวบเข้า พระนางเจื้องเจ้าเตวี ก็ปรากฏมีหมานลูก 10 เดือนถ้วนถูกเติงตัน ก๋ำหนดนางพรหมปันน้องเนา จักประสูติลูกเต้าคนถัดมา หัวใจ๋นางหนาไหวหวั่น นอนเปื้อนปั่นหนากลิ้งกลับ อยู่ในบ่จับเคลื่อนคล้าย ใจ๋ฮ้อนฮ้ายเหลือตรา นางจึงใค่จะบอกกล่าวพระหน่อเต้าสามี ว่าใจ๋บ่ดีฮ้อนเร้าเหมือนไฟเอาในต๋น ใค่อยู่ปายบนขอจ้างหื้อลมปั๊ดห้างเย็นใจ๋ ขอพระภูวนัยจอมราชหื้อคนคิดคาดสร้างแป๋ง หอสูงแข็งแรงหื้อข้า พระเจ้าฟ้ามณีจันทร์ก็เอานางพรหมปันเมียมิ่งขึ้นบนหอหิ่งเด่งดัง หื้อคนปูยังเสื่อสาดอันสะอาดอ่อนสุขุมาน หื้อนางสำราญนอนอยู่หั้น ยิ่งกว่านั้นเต้าก็จัดแจ๋ง เอาผ้าแดงแป๋งก้า มีจื้อว่ารัตนกำปน ปกห่อต๋นน้องนาเอา สีผ้านั้นเล่าสว่างไสวสลับไปทั่วห้อง พับเขตต้องปาราณสี ดุจจะดั่งแสงสีอาทิตย์ส่อง ผดป๊นป่องปัปปตา กาละเวลาเมื่อเจ๊า ยิ่งกว่านั้นพญาเจ้า ก็หาหมากปูนปูยาแป๋งไป ใส่ปากน้องไท้นางพรหมปัน ยามเมื่อเจ้ามณีจันทร์เอาหมากใส่ยังปากพระเตวี ก็ปอดี ยามนั้น พระเจื้องจันทร์มณีจันทร์ ปื๊นแผ่นดินหันดำมืด ปูนดีงืดใจ๋จริง แหงนหันนกหัสดีลิงตั๋วใหญ่ จากโลกใต้โบกบินมา เต้าฟั่งลงไปหาปราสาท เอาดาบไว้ฟาดแตงฟัน ป้องกั๋นนางพรหมปัน ว่าอั้น ก๋ำลังเข้าปราสาทนั้นไปตันมา มหาสกุณานกใหญ่เล็งลุ่มไต่ หันแสงผ้าสีแดงผืนนั้น มันเล็งผ่อสั้นโดยต๋า นึกว่าเป๋นมังสา มังสาแต่งจิ๊นวางบ่ดินอยู่บนหอ มันบ่รอหมายมุ่ง โผสูดปุ้งลงมา ย่ำเอาวัตถาผืนนั้น กำไว้มันโดยเล็บตี๋น เหินเหาะหาวบินสู่อากาศ เสียงกาเสียงกำปนาดไหวหวั่นสนั่นทั่วเวียงใจ๋เต๊ตอง เหมือนดั่งเสียงฟ้าฮ้องเมื่อฝนลง พรหมปันองค์ขวัญฟ้าติดโดยผ้าขึ้นไป ส่วนภูวะในผ่านแผ้ว กำได้ดาบแก้วแล่นออกมาพลันไป ตันเถิงพรหมปันนองนาฏ แหงนผ่อปราสาทเวหา ตี้ตี๋นสกุณานกใหญ่ มีนางน้องไท้ ติดตวยไป ตกอกตกใจ๋ แต่ว่าพระผ่านฟ้าฮ้องเสียงดัง บ่อาจจ้วยยังเมียต๋นได้ ก็มาฮ้องร่ำไห้น้ำต๋า เศร้าเสียใจ๋เสียงยิ่ง นอนกลิ้งนอนเกลือกกิ้งไปมา ลุกผ่อสุดสายต๋า แห่งเจ้าบ่หันน้องเนาหายไป แสนอาลัยเมียมิ่ง เมียฮักยิ่งเสมอใจ๋ หัวอกปานไฟฮ้อนแรก ปานจักแตกเพตา โง่โอมหัวไปมาดั่งบ่าเต๊า คว่ำหน้าสยบลืมคิง ย้อนนกหัสดีลิง ตั๋วใหญ่เอาน้องไท้หนีหาย ฟื้นคืนก๋ายนั่งเหนือแผ่น เสนาล่นแล่นหากั๋น อินดูมณีจันทร์หน่อเต๊า พับตั๋วดาวปารา ปาหุจนาหลายหลาก เศร้าโศกมากตังเมือง อินดูพระบุญเรืองเจ้าฟ้า ตุ๊กข์ถ้วนหน้ายิ่งใจ๋ โศกาหลายมากมาย เมื่อนั้นพระหน่อไท้จอมปน ดำรงต๋นเต๊าราชขึ้นสู่ปราสาทมณเฑียร ใจ๋ปั่นเวียนบ่ยั้ง ปานลูกขังเวียนหมุน เศร้าโศกมากอดุล ตุ๊กข์อดุลเดือดไหม้ ซ้ำร้องไห้มากเหลือแฮง หันตี้หอมแป๋งเกยนั่ง หันก้อมหันตังเตวี หันแว่นหันหวีหันผ้า ซ้ำตุ๊กข์เกิดกว่าแสนปูน โศกาดุลวุ่นวา ส่วนเจ้าฟ้า ส่วนแม่เจ้าฟ้า คือแม่กองแสง ฮู้เรื่องลูกไปแป๋งดังอั้น มีมโนสั่นใจ๋ไหว น้ำต๋าไหลหลองร่ำไห้กับพระหน่อไท้โปธา ส่วนหมู่เสนาอำมาตย์หันท้าวราชมณีจันทร์ โศกาจะบันเกินกว่า เขากั๋วว่าจักเป๋นอนตราย ก็จักนิยายมาเล่าว่า ข้าแด่เจ้าเหนือหัว ตังเปิ้นตังตั๋ว เป๋นดังอี้ ข้าว่าครั้งนี้หากเป๋นกรรม ตี้นางได้กระตำปางก่อน จึงได้เดือดฮ้อนในปัจจุบัน กรรมมันตันส่งอยู่ หื้อเข้าสู่ตางฮ้ายและดี กรรมบ่ดีก็อยู่ว่างๆ กรรมเป๋นผู้สร้างสัตว์และคน กุศลอกุศลสองอย่างตี้คนเฮาสร้างตึงวัน นางพรหมปั๋นอัครราช หันจักบ่มรณาตเป๋นได้ พระภูวนัยฟังเขาว่า ตุ๊กข์โศกกล้าก้อยเบาลง ปายลูนพระองค์หนอดเนาก็มาเล็งหัน เจ้าโอรสายังเป๋นตรกาน้อยอ่อน ฮ้องไห้อ้อนกิ๋นนม กอดลูกจมหน้าผาก ตุ๊กข์ใจ๋มากนักหนา เล้าลมบุตราลูกน้อย น้ำต๋าย้อยกล่าวเจียรจา ว่าปิยะปุตตาเหย ลูกป้อลูกฮักหน่อใจ๋เดียว เจ้าอย่าเขียวใจ๋มาก หื้อป้อลำบากหลายเหลือ ตุ๊กข์จ๋านเจือใจ๋เศร้า แม่นเหมือนปิ๊ดงูเห่าสันไปใน ดังลือจักเป๋นคนไปอยู่ใด บ่หันน้องไท้เตวีนี้จา แล้วก็กอดบุตราลูกน้อย ไห้ซ้อยๆ บ่ขาดสาย เขาแลงหงายว่างเป่า พระราชเจ้าบ่แหนมกิ๋น ผ่านใจ๋ยินโศกไหม้ พระหน่อไท้จอมเมือง ปอเป๋นผอมเหลืองเปิดหน้า ตุ๊กข์แต่ว่าหาเตวีก็มีหั้นแลนา สาปนเตวี ส่วนนางเตวีนาฏไท้ อันนกหัสดิงใหญ่ปาจร นางก็นอนขดมงอยู่ในองค์เล็บแห่งมัน นกปายันขึ้นสู่เมฆฟ้า เฉพาะหน้าสู่หิมพานต์ ยามนกเหินซานบนอากาศ นางก็คิดคาดคะนิงใจ๋ ผิกูฮ้องออกไปดังอั้น นกตั๋วนี้จักตกใจ๋ จักป่อยกูตกไปในอากาศ จักมรณาตอยู่เหนือดิน กูจักป่อยมันบินไปใจ๋ๆ ถ้ามันไปจับต้นไม้เมื่อใด กูจักฮ้องในเมื่ออั้น ร่ำเปิงฉันนั้นก็ดักไป มีแต่ใจ๋น้องเน่ากึ๊ดฮอดเจ้าสามิกากับบุตราลูกน้อย กับบุตราลูกน้อย น้ำต๋าย้อยเวทนา นกปามาสู่ป่าใหญ่ ลงจับต้นไม้นิโครธา อันมีสาขาสูงไขว้วางนางไว้ นึกว่ามังสังหมายจักกิ๋นยังน้องเน่า นางก็ตบมือเล้าตังสองไป ฮ้องเสียงดังหลาย แต่ว่านกใหญ่รีบกว่าบินหนี ก็มีหั้นยามนั้นนา โดยเตจะสัจจะมั่นแห่งนาง บ่เกยขาดขวางสักคาบ และอานุภาพแห่งกุศล จ้วยบันดลหื้อนกนั้นบินจากหั้นไปไก๋ นางก็ดีใจ๋แต่เล้า ก้อยเกาะไต่เต้าสาขา ลำบากหนักหนาต้องใหญ่ กำเครือเขาไต่ลงมาแผวพระสุธาดินลุ่ม บ่ฮู้จักสุมไปตางไหน ม บ่ฮู้ตางใดเหนือใต้ ก็ร้องร่ำไห้คะนิงหา ยังสามิกาและลูกเต้า กลางป่าเศร้าดงไพร มีน้ำต๋าไหลบ่ขาด เหมือนดอยตกปาดเต็งกาย ก้อยผันผายเตียวไต่ เยียะร้องไห้ก็เยียะเตียวไป ตกหัวใจ๋เศร้าโศกว่าคนในโลกสงสาร ใผจักปานกูหนอ บ่ได้ตุ๊กข์หม่นไหม้หลายคราว ตุ๊กข์แต่เป๋นสาวดั้นป่า ตุ๊กข์พรากเจ้าฟ้ากลางตาง ตุ๊กข์คราวปางนี้เล่ายิ่งกว่าเก่าหลายปูน ยิ่งกว่าเก่าหลายปูนนา ตุ๊กข์สวะตุ๊กข์ลูกสูญเตื่อมเข้า ตุ๊กข์หาพระปี้เจ้าสามี จักอยู่ดีหรือได้เตี้ยง ร้องร่ำไห้หากู ปูนอินดูเต้าไทย จักหมองหม่นไหม้เหลือหลาย เอ็นดูสายใจ๋ลูกน้อย ยังบ่ฮู้ตี้ถ้อยกำคน จักฮ้องอ้อนป้อต๋นอะแอ ถามหาแม่ไปไหน จักเซาะสอดไปในนอก ป้อเจ้าจักบอกสันใด จักร้องร่ำไห้ร่ำไพรกับป้อ เป๋นตี้ก่อผาลม อยากกิ๋นนมจักไห้ จักเกิดโศกไหม้หมองสี ความยินดีหายาม มีแต่ความลำบากมาปาน บัดนี้นางก๋างดงดานป่าไม้ กูก็มาร้องไห้อยู่ป่อยต๋น เพราะบ่มีคนมาฮอด จุจ๋ำจอดในไพรนี้แลนา ในกาละนั้นนา ในดงดานจ๊างเสือหมี ต้ามกลางดงรีเตียวไต่ บ่ฮู้เหนือใต้ตางใด ดานโดนไปเตียวไต่เถิงเมืองยักษ์ใหญ่ดง ในดงอันอยู่ระวงคงเขตกว้าง แป๋งเมืองสร้างอยู่อาศัย ต่างก็มีใจ๋ต่ำจ๊า หึกหยาบกล้าคะนองหลาย มันหันนางนายเตียวไต่ดันป่าไม้ดงขวาง มันก็เข้ากำแขนนางน้องเนา ปาไปสู่เจ้าแห่งมัน เล่าอาก๋านอันเตียวไต่แห่งน้องไท้พรหมปาน พญาแห่งมันยักษ์ใหญ่จึงถามน้องไท้พรหมปาน ว่าเหตุฉันใดนางจึงไต่ดันป่าไม้แต่เอกา จนพดรัฐาเมืองแห่งข้า เมืองนี้เมินแต่ว่าหลายสิบปี๋ยังบ่มีใผ ยังบ่มีใผมาฮอด จุจ๋ำจอดเถิงเฮา ดังอั้นกูจักเอาเลี้ยงใส่ขังนางไว้เป๋นอาหาร แล้วมันก็ถามนงคราญนางนาฏว่าจักกล้ากล้าดไปตางใด นางก็มาจ๋าไขบอกกล่าวว่าดูรา ต้านเต๊ายักขราชา ต๋นมีเตจาอานุภาพญาติ อานุภาพใหญ่ ต้านจุ่งไว้ยังจีวิตาแห่งข้านี้นา อย่าว่าจักกิ๋นยังข้าเป๋นอาหาร ข้ามาเถิงสถานตี้นี้เล่า บ่ใจ้ว่าข้าเจ้าประสงค์มา ย้อนมหาสกุณานกใหญ่ ย่อมข้าได้ปามาตกในไพรนาป่ากว้าง ข้าหลงไต่ตางเตียวมาแลนา ยามนั้นพญายักษ์ใหญ่ก็มีกำไถ่ถามไปว่า ดูราหนุ่มวัยน้องเนา มีจาติเจื้อเผ่าเป๋นฉันใด จึงมีใจ๋อันกล้าแม้นอยู่ต่อหน้าเฮารา อันเป๋นพญายักษ์ดังอั้น ผัวแห่งนางนั้นมันเป๋นใผ มีจื้อฉันใดจุ่งกล่าว นางหน่อเต้าจึงไขจ๋าว่า ดูรายักขราชผู้มีอำนาจเตจา พรหมปันนั้นนา เป๋นจื้อข้า ผัวข้ามีจื้อว่ามณีจันทร์ มีบ้านเมืองอันใหญ่กว้าง เป๋นเจ้าจ๊างเสวยธานี จื้อเมืองปาราณสีว่าอั้น แล้วน้องจันทร์ก็เล่าขีญา อันนกป่ามาในป่า โจ๋รได้ดั้นกว่าเตียวมา บ่อาจคืนปาลาเก่าได้แล้ว ก็ร้องไห้ปริเวทนา เถิงบุตราลูกน้อยว่าจักไห้ซ้อยๆ ผารม อยากกิ๋นนมแห่งแม่ ข้าขอแต่พญาป้อเจ้ายักขา จุ่งไว้จีวิตาแห่งข้า หื้อได้ปอกหน้าคืนหา ยังสามิกาและลูกเต้าแด่เต๊อะ พญายักษ์ฟังนางเล่าไขจ๋า ก็เกิดสิเนหานางมาก เหมือนลูกเกิดจากภริยา ก็จินตนาคิดคาดกั๋นป่อยนางนาฏไปคนเดียว ดันไพรเขียวดาวป่า หล่อนมียักษ์กล้ามาหัน นางพรหมปันเตียวเดียวอดันจักกิ๋นแม่นมันบ่สงสัย บ่ควรหื้อนางไปไหนใด ภินางมีบุญใหญ่สมปาน อันมหาศาลสร้างไว้ ก็เตี้ยงจักได้ปะกั๋น กูจักฮักษามันไว้ก่อน บ่หื้อเดือดฮ้อนวันหลัง แล้วก็ตั้งยังนางนั้นไว้ในต๋ำแหน่งใหญ่บุตรี หื้ออยู่สบายดีตี้หั้น ส่วนนางนั้นเมื่ออยู่กับยักขา ปฏิบัติเตปกายักษ์ใหญ่ อันควรเอาใจ๋ใส่พญา บ่นานเต้าใดนา แต่หั้นนางเจืองจันทร์พรหมปันก็มาเถิงก๋ำหนดวันถ้วนถูก ก็ประสูติลูกผู้เป๋นญิง เนื้อตั๋วคิงหมดยิ่ง บ่มีโศกสิ่งอันใด ผ่องผิวใสเหมือนนางนาฏาวติงสา นางพญาก็จมจื้นปีติตื่นยินดี อาบองค์ขัดสีสรงเกศโดยน้ำวิเศษสุกันธา อุ้มลูกมาจมจูบ เอามือลูบแผ่นหลัง ผ่อแยงผ่อยังใบหน้า ก็มากึ๊ดหาหน่อฟ้าสามีอันอยู่ปาราณสีแห่งห้อง กึ๊ดจะจองหาผัวขวัญว่ามณีจันทร์ บ่ตันหันหน้าเต้าจักกึ๊ดว่าเป๋นสันใด เอ็นดูใส่ใจ๋ลูกแม่จักไห้อ่อนแอหากู พระบุญจูเป๋นเจ้าจักอุ้มลูกเต้าไปหา หื้อกัญญาคนใจ๊เอาลูกไทยไปหาใผ จักผ่อคนใดเหมือนแม่ จักตุ๊กข์นักแต๊ผัวควร จักไห้ตุ๊กวันค่ำเจ๊า ดูราลูกฮักแม่ญิงเดียว เกิดก๋างดงเขียวป่าไม้ บ่หันหน้าปี้ไท้และพระปิตา กับอัยกาพระเจ้าย่า บ่ได้ปกห่อผ้าปันดี เพราะก๋างดงรีป่าไม้ เมื่อใดจักได้คืนเมืองแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา มณีจันทกุมารไขแสง ผูกถ้วนเก้า ต๋อนตี้สอง ก็บังคมสมเร็จเสด็จ ก็ฟังกั๋นจบไปแหมต๋อนนึ่ง มณีจันทกุมารไขแสง ผูกถ้วนตี้เก้า ต๋อนตี้สอง จบไป เรื่องราวในต๋อนนี้ หลังจากตี้โพธิสัตว์เจ้ามณีจันทร์ อยู่ปกครองบ้านปกครองเมือง หลังจากตี้เข้าสู่ภาวะปกติ องค์อมรินทร์พระอินทร์เจ้าฟ้าก็สยองซานปิ๊ก หลังจากตี้มาจ้วยแม่กองแสง หื้อรอดป๊นจากตางต๋าย ปิ๊กคืนจีวิตขึ้นมา อยู่ตวยกั๋นมาด้วยความสุขบานบันใจ๋ ส่วนพรหมปั๋นก็ตั้งต๊อง เกิดลูกออกมาคนแรกเป๋นป้อจาย แล้วก็อยู่ต่อไปต่อมาแหมก็มีต๊องขึ้นมาแหม ในระหว่างตี้ก่ำลังมีต๊อง ก็บ่ฮู้เป๋นจาใด นางใค่ไปอยู่ตี้สูงๆ ใค่นอนฮับลมเย็นๆ สบายๆ ก็บอกหื้อมณีจันทร์สั่งเสนาอำมาตย์ เตียวกวาดปัดกวาดบนหอ หอสูง แล้วก็ขึ้นไปพักผ่อนอิริยาบถตังบน ซึ่งในระหว่างนั้นนางก็มีต๊องได้หลายเดือนละ ตางมณีจันทร์ก็เอาใจ๋ เอาผ้ากาสี ผ้าอย่างดีสีแดงๆ เนี่ย มาหื้อนางห่มปกคลุม แล้วก็มีเสนาข้าทาสเจ้าบริพารเฝ้า ซึ่งในต๋อนนั้นมีนกหัสดีลิงตั๋วนึ่ง บินผ่านไปผ่านมา โฉบไปโฉบมาไปหันใส่ผ้าแดงเนาะ มันถ้าจะต้องต๋าหมับๆ เม็บๆ นกตั๋วนี้ก็นึกว่าอาหารโอชะ แล้วในระหว่างนั้นตี้มณีจันทร์ก่ำลังปลีกตั๋วออกห่างจากพรหมปั๋นกำ นกได้โอกาสก็บินโฉบลงมา ย่วม เอาพรหมปั๋นติดอุ้งตี๋นขึ้นไปปืด โอ้ อันนั้นพญามณีจันทร์มาหัน โอ้ ตกอกตกใจ๋ ตบมือจาใดก็แห้ว บ่ตก เยียะจาใด ใจ๊เสนาอำมาตย์ไปเซาะหาตางใดละมันจะปะ ก็มาเป๋นตุ๊กขเวทนา ตุ๊กอกตุ๊กใจ๋แหม ย้อนกล่าวเถิงพรหมปั๋น เมื่อนกย่วมไป นางก็กึ๊ดว่า โอ้ จะเยียะจาใด ถ้าเฮาเดือดกำนี้ นกมันจะสวะเฮาอะ มันจะสวะ มันจะอ้าเล็บมันออก เฮาก็ป๊น ปิ้ว ตุ๊บ เรียบร้อยอะ แบนแต๊ดแต่ ติดแผ่นดินปู้นน่ะ กึ๊ดจาใดก็ เออ ป่อยมัน มันจะเอาเฮาไปตี้ไหน ป่อยมันไป ดักก่อน ถ้ากำบ่เถิง มันตึงบ่เป๋นหยังเนาะ รอนกตั๋วนี้ไปจับกิ่งไม้ตี้ไหน เฮาก็เดือด จ๋นนกตั๋วนี้บินไปจับต้นไม้ใหญ่ไม้หลวง ได้ตี้ได้ตางดีละกา พรหมปั๋นก็เดือดขึ้นน่ะ ฮ้องขึ้นน่ะ โห บ่ากองหื้อ ฮ้องขึ้น นกสะดุ้งน่ะ สะดุ้งปุ๊บก็บินพรื้หายแซบ จากนั้นพรหมปั๋นก็ พอหลุดออกจากอุ้งตี๋นนกหัสดีลิง ก็มากึ๊ดเหลียวซ้ายแลขวา โอ้ ตกอยู่ในก๋างป่าง่าไม้ลูกนี่ นางก็ตั้งจิตตั้งสติ ตั้งจิตตั้งใจ๋หื้อดี จากนั้นก็เซาะหากิ๋นผลหมากรากไม้ไป ก้อยเตียวไปผ่อลอ ความเพียรพยายามอยู่ไหนมันตึงสำเร็จ จ๋นกระทั่งไปเถิงเมืองยักษ์ เสนายักษ์ เสนานางตังหลายก็หัน ก็เลยไปเอามณีจันทร์น่ะ เอาพรหมปั๋น หื้อป้อพญายักษ์ผ่อ ป้อพญายักษ์ก็สืบสาวราวเรื่อง ว่านางเป๋นใผ ลุกตี้ไหนมา และจะไปตี้ไหน เนี่ย เปิ้นก็ถาม พรหมป่านก็เล่าเรื่องต่างๆ หื้อฟัง ป้อพญายักษ์ฟัง แต่ด้วยบุญบารมีของเปิ้นตวยเต๊อะ ฟังไปก็เกิดความเอ็นดูสงสารเกิดขึ้นในใจ๋ ก็เลยบ่กิ๋นนะ จะฮับเอาเป๋นลูกบุญธรรม อยู่บนปราสาทนั้น เลี้ยงดูไป จ๋นกระทั่งเถิงก๋าลเวลาเกิด พรหมป่านก็เกิดลูกออกมาเป๋นแม่ญิง นางก็ก่ำลังไห้หอนบรรทุกข์ว่า โอ้ ออกบ้านออกเมืองมา ลูกมาเกิดก๋างป่าง่าไม้ ป้อก็บ่หัน ส่วนตางป้อก็คงจะต้องเซาะหา หรือว่าเศร้าโศกโศกาหา ใค่หันหน้าลูก เรื่องราวของมณีจันทะกุมารจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นไป ในต๋อนต่อไปเน่อ ข้อคิดญาติโยมตังหลาย เนี่ย อย่างต๋อนตี้พรหมป่านถูกนกหัสดีลิงค์ย่ามไปน่ะ ถ้าเป๋นอย่างเฮาเจ้าข้าตังหลายนี้ รับรองต๋ายแน่ ไอ้หวังต๋ายแน่ มันเป๋นจาใดตุ๊ลุง มันจะเดือดอะก่ะ ปะโต้ บ่าเฮบ่าเก๋ ยิ่งแม่ย่าแม่ญิงซ้ำยิ่งเนาะ ลืมคิงอะ พอเฮาลืมคิงลืมนึกไง พอตกสะป๊าขึ้นมาเดือดอะ ถ้าเดือดไปขึ้นไปสักเกิ่งก๋างห้างไม้ นกมันก็จะป่อยอะก่ะ เยิกยักเยิกยัก เฮ้ย อะหยังเนี่ยมันติดโอ่งตี๋น มันก็อ้าตี๋นป่อยหวัดตุ๊บ เดี๋ยวก็เรียบร้อย แต่สิ่งตี้พรหมป่านมีก็คือสติสัมปชัญญะ อันเนี้ยตี้ญาติโยมตังหลายตี้เหตุก๋ารณ์หยังเกิดขึ้นตี้เฮาพลาดพลั้งเผลอ เพราะเฮาขาดสติ บางเตื้ออย่างเปิ้นยับเป๋นตั๋วประกงประกั๋นเนี่ย ต้องตั้งสติ นึกคิด วางแผนดีๆ มันตึงรอด แต่ถ้าบ่าเฮบ่าเก๋ ขาดสติ ขาดหลักธรรมะสติ สัมปชัญญะสติ บ่อยู่กับต๋นกับตั๋วน่ะ อันนั้นแหละจะไปโวย เพราะฉะนั้นมีหยังเกิดขึ้น ก้อยๆ คิด พินิจ พิจารณา แยกแยะเอา ถ้ามันบ่ไหวแล้วแฮงก็ปรึกษาหารือ บุคคลรอบข้างอันเป๋นป้อแม่ปี้น้อง ก็จะทำหื้อเหตุก๋ารณ์ต่างๆ มันคลี่คลายไปเหมือนดังพรหมป่านเนี่ย เออ ถ้าเฮาเดือดกำนี้นกมันจะป่อย เฮาก็จะต๋าย รอหื้อนกมันไปจับต้นไม้ก่อนเนาะ พอนกไปจับต้นไม้ได้ตี้แล้วกาก็ฮ้องขึ้น นกสะดุ้งก็บินหนี ตั๋วเก่าก็รอดต๋าย เนี่ยคือฝากไว้หลักธรรมสติสัมปชัญญะ บ่ว่าจะขับรถขับลาง เยียะก๋านเยียะงานเยียะหยังก็จ้าง หื้อมีสติ อันใดควร อันใดบ่ควร สิ่งไหนควรอู้ สิ่งไหนควรทำ คิดพิจารณาเอา ก็จะนำปาหื้อเฮาประสบความสำเร็จสำเร็จลงได้เน่อ วันนี้ขอปลงวางฝากไว้แต่เพียงเต้าอี้ก่อน ก็จะเข้าสู่โหมดต๊ายรายก๋านแล้ว ก่อนตี้จะได้เปิดหน้าไมค์อู้เอ่ยอู้จ๋า ต๋อนนี้ก็ โอ้ ตุ๊ปี้พญาปึก จื้อบ่ธรรมดานะ พญาปึก แต๊ๆ นี่ปอดเถาะ เปิ้นจะต่อปริญญาโทแล้วนะ ก่ำลังเข้ามาชมอยู่ โยมทองคำ ทิวงศ์คำ กราบไหว้สาเจ้าตุ๊ลุง สาธุ เจริญปอนเน่อ แล้วก็โยมตู่ ตะกี้ก่ำลังผ่านไป เข้ามาชมตางเฟซบุ๊กเฟซไลฟ์ ก็ขอต้อนฮับทุกท่านตวย ก็ฝากบุญบารมี สร้างตานะบารมีกับญาติโยมเน่อ ตะวานี้ก็มีญาติโยมมาไห้มาฮอมมาร่วมบุญกุศลตวย ในก๋านก่อสร้างห้างแป๋ง ดังตี้ตุ๊ลุงได้ประกาศประชาสัมพันธ์ไป ใผจะร่วมบุญกุศลตวยเน่อ สร้างบารมีธรรม ถึงแม้จะเป๋นยุคโควิดนี่ก็บ่เป๋นหยัง ทำไป ตางวัดวังสิงห์คำน้อมเอิ้นเจิญจวนเน่อ ญาติธรรม ญาติโยมตังหลายร่วมโมทนาบุญในก๋านสมทบจัดสร้างยอดฉัตรเจดีย์ทองคำ ต๋อนนี้เฮาได้บูรณะปฏิสังขรณ์พระธาตุเจ้าเจดีย์ของวัด โดยก๋านทาสีใหม่ แล้วก็ปิดทองยอดฉัตร ตกแต่งใหม่ ส่วนยอดฉัตรนั้นก็จะทำตังป๋ายปู้นน่ะ สักหน้อยเป๋นมิติ ต๋ามตี้ได้อธิษฐานจิต จะเป๋นยอดทองคำ ฝากไว้ในพระพุทธศาสนา นั้นก็เจิญจวนเน่อ ใผจะไห้จะฮอมเป๋นวิ้น เป๋นกรัม เป๋นสลึง เป๋นเต้าใด ในโอกาสวันเกิด ในโอกาสทำบุญหาญาติปี้น้อง กึ๊ดใจ๋ได้ใคว่ใจ๋เติง เออ ป้อมันก็จากเฮาไปเมินแล้วเนาะ เออ ตุ๊ลุงเปิ้นจะแป๋งนี่ ซื้อหรือว่าฮ่วมตาน ตานหื้อป้อหื้อแม่ หื้อสามี หื้อภรรยา ก็สุดแล้วแต่ หรือจะตานไว้ในอนาคตกาลภาคหน้า เนี่ย บุญบารมีเนี่ย แม้อย่างแม่นางพรหมปั๋นเนี่ย เพราะบุญบารมีของเปิ้น จึงบ่ได้เป๋นหยังนัก สร้างบุญไว้ สุขใจ๋เมื่ออยู่ บุญก็ก๊ำจูเมื่อเฮาไปตังหน้า ทำบุญไปเต๊อะ มันบ่สูญหาย จะสุขสบายต่อเต๊ากุ้มเฒ่า อย่างหลวงป้อครูบากู่เต้าเปิ้นว่าไว้ ทำบุญไปเต๊อะ มันบ่สูญหาย จักสุขสบายต่อเต๊ากุ้มเฒ่า ทำแล้วเฮาสุขใจ๋ อันนั้นก็คือบุญกุศลฝากไว้เน่อ เอาละ ใผจะอู้ จะเอย จะจ๋า หรือจะโมทนาฮ่วมบุญกุศลกับตุ๊ลุง ในเจ๊าวันนี้ก็เข้ามาได้เน่อ 081 783 6540 เจริญปอน กราบนมัสการครับ ให้กำลังใจครับผม สาธุ อนุโมทนานะพี่เบี้ยวนะ สาธุค่ะ ถ้าจะกดกำมันบอก เอ้า ศูนย์ปั๊บ มันตัน ป้อเลี้ยงเสียแชมป์ละ แม่เลี้ยงก็เสียแชมป์ละ ไอ้เบี้ยวมาทวงแชมป์คืนละ เอา เข้ามา ใผจะอู้ตวย 081 783 6540 เสียแชมป์แล้วแม่เลี้ยง เจริญปอน เสีย เออ สวัสดีค่ะ ฟังอยู่เด้อ โทรเป๋นก๋ำลังใจ๋ต้าน ถ้ามันอยู่ในธรรมตี้มัน อันหุ้งใหญ่มันหย่วมนี่นะ แสดงว่าถ้ามันหย่วมได้นี่นะ ใผบ่ได้เปิงรถสักคนเนาะต้านเนาะ เออ ก็เนี้ยว่ะ นึกว่า อัน ตัวเองเลยค่ะ สาธุ โทรมา เป๋นก๋ำลังใจ๋ สาธุ อนุโมทนา เทวดาคุ้มครองต้านเด้อ สาธุ สาธุ เจริญปอน อ้าว เจริญปอน ป้อเลี้ยง เราเรียกพระเจ้ามาก่อน เออ เสียแชมป์ละ เรียกวันที่ 2 ไหว้สาบุญบารมี เจ้าตังหลายเน้อ ทุกต๋นทุกองค์ได้เข้ามาชม ไหว้สาครับ เจ้า แม่เลี้ยงเจ้าตั้งไว้เน้อ ไว้แม่เลี้ยงนั่นแล้ว ตี้นั่นจะได้ทำ ทานธรรมอะ อ๋อ เออ เออ ได้ เออ โมทนา อัน อะไรก็แล้วแต่ต้านเต๊อะ แล้วก็ นะ เปิ้นมาขอบุญบารมีเนาะ เออ นะ อย่างตี้ต้านว่านะ โอ้โห จะเนี่ย บ้านพัดเนี่ย ดีละ เดี๋ยวจะแจ้ง ขอบุญบารมีกับต้าน ครับ ไหว้สาครับ สาธุ อนุโมทนาบุญเน้อ ไหว้สา บุญฮักษา ครับ สาธุ ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา ได้มาหื้อก๋ำลังใจ๋ อ้าว เจริญพร คุณหญิงปราณี เจ้า สาธุ ฟังอยู่เจ้า เออ บ่ได้โทรหลายวันละ เจ้า ฟังเรื่องนี้ก็ม่วนดีเจ้า เออ สาธุ อนุโมทนาเน้อ เจ้า เจริญปอน สาธุ เจ้า เจ้า โยมแม่ปราณี พยาไคหพล มหาอุบาสิกา ร่วมหื้อก๋ำลังใจ๋ยามเจ๊า เจริญปอนสายต่อไป 081 783 6540 เจริญปอนเน้อ โยมเครือวัน ดวงปันสิงห์ สาธุ โยมสุนทร วงศ์ปัน ก่ำลังเข้ามาก็อนุโมทนาบุญตวยกั๋นเน้อ 081 783 6540 เข้ามาเน้อ ใผจะอู้จะจ๋าตวยยามเจ๊า วันนี้มีของโยมเบล สายต่อไปก็แม่เลี้ยงนาง สายต่อไปก็ป้อเลี้ยงส่ง แล้วก็มีโยมแม่ปราณี ต๋อนนี้ก็โยมแม่จันดี สิงห์เหนือ เจริญปอน แต่ว่าละอวยกะ มันจืดๆ เหนื่อยๆ วันนี้ก็มีอยู่พ่อง ก็มันบ่หนักก็ลุกมาได้อยู่ ฉีดเข็มที่สองแล้วหยัง ฉีดเรียบร้อยละ มันจะเป๋นไข้หลับ นั่นน่ะ เป๋น ฟังเนี่ย เออ มันเป๋นหยัง ไป ไปได้อยู่ วันนี้ยังมีงานอยู่ ก็เดี๋ยวมาตอนนี้ศพ ไปศพวัดป่าก้วย ศพตุ๊เจ้าเปิ้นเผาวันนี้ อ๋อ เจ้า นิมนต์ไปเตสน์ธรรม ไปร่วมพิธีเปิ้น เจ้า ไม่เป็นไร ก้าบุญอี่แม่เขาปกโฮมนี่ก็สบายละ มันก็บ่ดึงบ่ต๋ายง่ายเตื้อ ต้านนั่นแหละ ต้าน เออ เปิ้งเนี่ย ก็น่ากับเปิ้งกั๋นไปเปิ้งกั๋นมา ต่างคนต่างดันกั๋นเนี่ย ไปตะใดเตื้อ เจ้า อยู่ตวยกั๋นไปหมื่นปี๋ หมื่นหมื่นปี๋อะ ก้าหอง เจ้า ป้อเลี้ยงแม่เลี้ยงปกโฮมมันได้ไปแสนปี๋ว่ะ เออ สาธุเนาะแม่เนาะ เจ้า เออ เจริญปอนบุญฮักษาเนาะ เจ้า นมัสการเจ้า ขอบคุณโยมแม่จันดี วิสุทธินันท์ ก็ได้เข้ามาหื้อกำลังใจ๋ เอา เหลือเวลาแถมประมาณ 2 นาทีเนาะ ใผจะอู้จะเอ่ยตวยก็เข้ามา 081-783-6540 ขอกำลังใจ๋ ใผจะหื้อกำลังใจ๋ก็เข้ามา วันตี้ 9 กรกฎานี้ ต๋ามปกติ ปี๋นี้มัน 12 หน เดือน 10 ดับ ก็ปกติตี้วัดจะจัดงานประเพณีสรงน้ำพระธาตุเจ้าเจดีย์ ใส่ขันดอก 108 แต่ปี๋นี้ก็คงจะจัดเป๋นก๋านภายใน หรือว่าจัดพิธีน้อยๆ เป๋นประเพณีฮักษาไว้ ถ้าจะมาจัดใส่ขันดอกขันดวงก็เก๋งว่าสถานก๋ารณ์มันยังบ่เอื้อเตื้อ ก็รอดูแหมกำ เปิ้นฮ้องว่าหยังก็ ดูสถานก๋ารณ์มันไป เผื่อเปิ้นลด เปิ้นปลดล็อกต่างๆ ถ้ามันจัดได้ก็คงจะจัดใส่ขันดอก ทีแรกตั้งใจ๋ว่าอาจจะลวดยกยอดฉัตรวันตี้ 9 แต่ถ้าสถานก๋ารณ์มันยังบ่คลี่คลายดี ก็อาจจะยกยอดไปปู๊น วันอายุวัฒนมงคล วันตี้ 21 สิงหา ก๋างพรรษาก็จะลวดยกฉัตร อันนี้เป๋นสองสเต็ป ถ้าเป๋นจาใดตุ๊ลุงจะแจ้งหื้อครูบาอาจ๋ารย์และญาติโยมแหมครั้งนึ่งเนาะ บ่มีแล้วเนาะ มันตึงมีเตี้ยเนาะ โทรอู้กั๋นนะ มีป้อเลี้ยงแม่เลี้ยงเหีย มีแม่ปราณีเหีย มีอันโยมแม่จันดีเหีย อ้ายเบี้ยวเหีย สี่ซาห้าคนเนี่ย เอฟซีตุ๊ลุงนะ หมู่นั้นหายแซบหมด ไม่มีใครโทร แล้วก็เวลาก็หมดพอดี ก็ขอนำรายการจากไปก่อนเนาะ วันนี้ก็ขอความสุขสวัสดีบังเกิดมีกับทุกท่านเน้อ ขอคุณแก้วเจ้าตังสามประก๋านปกห่มครูบาอาจ๋ารย์ต้านเจ้า ภิกขุสงฆ์สามเณรทุกรูปทุกองค์ ญาติโยมศรัทธานาบุญตังหลาย ตลอดจ๋นต้านผู้อำนวยการสถานีทุกสถานี เจ้าหน้าที่ช่างเทคนิคผู้ควบคุมดูแลการกระจายเสียงทุกท่านเน้อ ขออยู่เย็นเป๋นสุข ประกอบไปด้วยจตุรพิธพรชัยอันมีอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง